ยบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์องค์ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานที่ตั้งสถานีส่งออกอากาศไปเซิ่งยังบ้านยังจองศรัทธาญาติโยม ขอบคุณเจ้าหน้าที่สถานี ซึ่งก็มีผู้อำนวยการสถานีท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่ สถานี ฝ่ายรายก๋าน น้องนัทศรัทธา ฟอนสุตาคำ ช่างเทคนิคผู้ดูแลควบคุมระบบเทคนิคของสถานีนะ ก็ขอบคุณทุกคนทุกท่าน อยู่เบื้องหน้าอยู่เบื้องหลัง มีส่วนร่วมกั๋นในก๋านออกอากาศทุกๆ วัน ศรัทธาญาติโยมตี้โอนปัจจัยมาร่วมบุญเป๋นก้าน้ำก้าไฟทุกเดือน ก็มีหลายคนหลายท่าน ก็ขอขอบคุณเป๋นอย่างสูงนะ ปัจจัยส่วนนึ่งเนาะ ก็นำไปเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานี ตี้เหลือก็เก็บไว้ในก๋องทุนนะ เพราะบางครั้งบางทีก็ต้องเอาไปซ่อมแซมอุปกรณ์ต่างๆ ของสถานีต่อไปแหม ศรัทธาญาติโยม วันนี้ปบปะกั๋นวันตี้ 27 นะ เดือนมีนา 2568 ศรัทธา วันเวลาล่วงไป ล่วงไป บัดนี้เฮาตังหลายทำอะหยังกั๋นอยู่ คือสิ่งตี้จะเตือน เป๋นข้อคิดสะกิดเตือนใจ๋หื้อทุกคนอย่าประมาทในชีวิต เพราะเวลามันรวดเร็วเหลือเกิน จากวันตี้ 1 มกรา เดือนกุมภาผ่านไปแล้ว เดือนมีนาก็จะผ่านเข้าไปอีก 2-3 วัน ศรัทธา มันเร็วขนาดไหนก็ลองจินตนาก๋ารนึกเอาเนาะ แวบแวบแวบ มันก็จะเข้า จะหมด 3 เดือนแล้ว เมษาก็จะเข้ามาวันพูกวันฮือนี่แล้วนะ เมษาปี๋ใหม่ ศรัทธา เทศกาลสนุกสนานของคนไทยเฮาเนาะ อ้าว ศรัทธา ปบปะกั๋นวันนี้ ปบกั๋นเหมือนเดิม อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ขอบคุณศรัทธาตี้ติดต๋ามทุกคนทุกท่าน ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนตี้จะนำสาระธรรมมาแบ่งปันอู้จ๋ากั๋นต่อไป กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ครับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋น ศรัทธา กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ นะ อ่ะ ศรัทธา ไหว้พระสวดมนต์เรียบร้อยแล้ว ต่อไปก็จะได้สนทนาสาระธรรม ธรรมะอันเป๋นประโยชนะ ธรรมะตี้เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ ตี้อาตมาภาพได้ศึกษาฮ่ำเฮียน ได้เฮียนได้ฮู้นะ ได้ปฏิบัติฝึกฝนมา เอาตี้พอจะฮู้ พอตี้จะเข้าใจ๋เนาะ ศรัทธาญาติโยมตังหลาย หลายวันมานี้นะ ก็ได้เดินธุดงค์กะ หลายวันก็คือ 36 วัน 36 วัน ตั้งแต่วันตี้ 19 จ๋นฮอดเถิงวันนี้ ได้นับเวลาผ่อแล้ว มีอยู่ 36 วันตี้ได้เดินทางมา 19 กุมภามาเถิงวันนี้ วันตี้ 27 เดือนมีนา นะ ศรัทธา กุมภามีนารวมกั๋นแล้วได้ 36 วัน ก็ดูเหมือนว่าจะไว แต่กึ๊ดไปกึ๊ดมาก็สีจะอะละเหมือนกั๋น เมินอะละเหมือนกั๋น เดินนะ กึ๊ดเถิงคราวตางตี้เดินจากจังหวัดลำปางมา โอ้ นึกเถิงบ่าเดี่ยวนี้มันไก๋จ้อยไว จากลำปางยันข้ามดอยมานะ ศรัทธา มาเถิงอำเภองาว จากอำเภองาวนะ ศรัทธา เข้าไปจังหวัดพะเยา จากพะเยาสดไปเถิงแม่ไจ้ปู๊นนะ ศรัทธา แยกไปแม่สวยเนี่ย จากหั้นก็ปิ๊กมา มาเดินใหม่ตี้แม่ต๋ำ จากแม่ต๋ำเข้ามาดอกคำใต้ เข้ามาจุน เข้าไปเจียงคำ เข้าไปเจียงม่วน เข้าไปโป่ง เข้าไปเจียงม่วน มาอำเภอบ้านหลวง อำเภอบ้านหลวง แล้วก็มาอำเภอสองแคว มาบ้านสองแคว มาอำเภอเมือง แล้วก็มาอำเภอสันติสุข แม่จะริม ภูเพียง เวียงสานาน้อย แน่ ยังขาดนาหมื่นเน่อ สดไปอำเภอปัว ไปอำเภอต้าวังผา อำเภอปัว อำเภอเชียงก๋าง อำเภอทุ่งช้าง อำเภอกัลยาณิวัฒนา ศรัทธา ปะโธ่ เนาะ ผ่อตางแล้วนึกไปหาก็สีจ้อยไวเหมือนกั๋น ศรัทธา บ่าเดี่ยวนี้นับของตี้ลืมไปหายไปแล้วนะ ตี้ลืมทุกครั้งจะต้องมีหาย ครั้งนี้ก็บอกว่าบ่หื้อหาย จะใดก็บ่หื้อหาย ตี้หายมันตี้สุดคือเจียก โจโลเมือหายก่อนเลย หายก่อนตี้บ้านห้วยเข้ากำเนาะ ศรัทธา บ้านห้วยเข้ากำ บ้านห้วยเข้ากำ ภูผาอย่างฮู้นะ อันนั้นหายก่อน หายก่อนทุกครั้ง เก็บของแล้วก็เก็บ เก็บ เก็บ แล้วก็จะเอาอันนั้นใส่ทีหลังเปิ้น ทีหลังเปิ้นหมดเนี่ย วันนั้นก็กึ๊ดว่าใส่แล้ว พอจะมาตากผ้า โอ้ มันมีไหน มันอาจจะตกหรือว่าลืมเก็บใส่ก็บ่เข้าใจ๋ได้ แต่จ๋ำได้ว่าเก็บแล้วนะ แต่สุดท้ายก็คือบ่าเดี่ยวนี้หายเรียบร้อยไปแล้ว นั่น อันนั้นหายอันแรกนะ พออันนั้นหายปุ๊บเนี่ย อย่างใดอะ ศรัทธา ไปเจอป่าจ๊าแหมตี้ก็จ๋ำเป๋นเอาด้ายสายสิญจน์มาแป๋งฮาวตากผ้า เวลาผ้าเปียกก็ดึงขึงตากนะ พักตี้ไหนก็ขึงต้นไม้ต้นนั้นไปหาต้นนั้น เอาตาก มันจะแห้งเร็วหน่อยนะ ถ้าเอาวางกับพื้นกับดิน หากิ่งไม้หาอย่างยาก ศรัทธา บ่าเดี่ยวนี้ตี้เอาด้ายสายสิญจน์แป๋งนี่ก็ โอ้ ได้หลายงานแล้วเหรอ ได้หลายป่าจ๊าแล้วยังอยู่นะ ยังบ่หายเตื้อ วันซืน แต่ว่าวันซืนเดินทางจากอำเภอเชียงก๋างมาอำเภอปัวนะ ศรัทธา มาอำเภอปัว ระหว่างหนตางฮ้อนเข้าไปพักในสวน ในสวนอัน ในสวนยางพารา ในสวนยางพารา ก็หัน โอ้ แว่นต๋าไปตกอยู่อย่างปู๊นน่ะ เนี่ย หันก็หันอยู่ เออ ไว้หั้นก่อน เดี๋ยวถ้าจะเดินทางก็เก็บ เนี่ย ก็ยังบ่เก็บต๋อนนั้นน่ะ เออ ก็งืดเหมือนกั๋น บ่เก็บอะ เอาไว้หั้นก่อนเนอะ เวลาเถิงเวลาพักผ่อนแล้ว เหี่ยมุดแล้วจะเดินทางเก็บครอบเก็บครัวอย่างอื่น ลืมเก็บแว่นต๋า แต่ก็บ่ฮู้ตั๋วนะ อาตมาก็เดิน เสร็จแล้วก็ออกเดินทางมา โอ้ แดดมันค่ำแล้วลูกนะ เออ บ่ใจ้แว่นละอายเขา คนในชุมชนก็เยอะ แดดมันก็เบาบางลงไป แล้วก็เลยบ่ใจ้แว่น ศรัทธาก็เดิน เดิน เดินไป จ๋นไปเถิงป่าจ๊าบ้านห้วยท่างนะ ก็ได้เข้าไปพักป่าจ๊า แล้วก็บ่ได้กึ๊ดอะว่าลืมแว่นต๋านั่นนะ ถ้าฮู้ตั๋วว่าลืมนี่ ย้อนปิ๊กไปเอาแหมก็ถ้าจะได้อยู่วันนั้น แต่กึ๊ดว่าแว่นต๋าอยู่ในกล่องของมัน หรือว่าอยู่ในอันย่าม อยู่ในย่ามแก่นนั้นนะ เออ พอเดินทางมาเถิงตี้ฮ้อนมา โอ้ อ่ะ เซาะแว่นต๋ามาใส่เลาะอยาก จกตางใดก็ได้บ่ปะละ เอ เออ ในอัน ในย่ามนี่มีก็ปอหมด มีศรัทธา พอมีก็นึกย้อนไปว่า เอ๊ะ ตี้อันพักตะคืนออกมาก็เก็บใส่เคลียร์ของหมดละนี่ ก่อนจะเดินทางก็ผ่อหมดละ มีหยังนี่ นึกย้อนไปแหม แล้วถ้ามันหายมันจะหายไหน เออ สวนยางพาราปู๊นศรัทธา แว่นต๋าก็ซื้อแปงเหียนี่ เออ สลิดนัก ซื้อแว่นต๋าตึง 2,000 ป๋ายก่อน แว่นต๋ามันเป๋นยี่ห้อน้อยนะ แต่ว่ายี่ห้อก็ได้ศรัทธา ใส่ไปใส่มามันก็ยังมีมัวอยู่ มีมัวมีถลอกอยู่ก็ เออ มานึกเถิงได้ ล้ำไป 2 วันละ โอ้ แล้วก็เดินทางมาไก๋แล้ว มาอยู่ต้าวังผาเพ่แล้ว อันนั้นอยู่ปัวปู๊นน่ะ ถ้ามีรถนี่ก็หาไปได้อยู่ 20-30 กิโล ไปเอานี่ก็คุ้มค่าอยู่ แต่ถ้าเดินกลับไป 2 คืนบ่ไหวละ ก็เลยจ๋ำเป๋นซั่วเดี๋ยวนี้ มีกะก่องแว่นอยู่นี่ศรัทธา โอ้ ใค่มึดตั๋วเก่าเดี๋ยวนี้นะ ใค่บุบสะกำอะ ก็ยังบ่เก็บต๋อนตี้หันนะ หันอยู่น่ะ โอ้ นาบุญบ่ย่ำใส่วะ เอ้า ก็ยังบ่เก็บขึ้นมาวางบนเหีย เอาป่อยอยู่หั้นอยู่ สุดท้ายก็บ่อายก็ลืม นี่เรียบร้อย โรงเรียนจีน แล้วแต่เจ๊านี่กึ๊ดได้จะเอาอันพาวเวอร์แบงก์มาชาร์จ พาวเวอร์แบงก์ชาร์จก็ค้นกระเป๋า ค้นไปค้นมา เอ๊ะ กระเป๋ามันสีเบา พาวเวอร์แบงก์มันอยู่ไหน เซาะไปเซาะมา อ้าว พาวเวอร์แบงก์หายแหมละ นึกไปแหม เออ วันก่อนนั่งรถพระครูอนุกูลนันทกิจ แล้วก็จะลงไปดูอันของหั้นของนี่ ก็ฮู้สึกว่ามันหนักเอกอะ พาวเวอร์แบงก์นั่นนะ ก็เลยเอาลงเอาวางบนเบาะ หรือว่าเอาวางบนอย่างเนี้ย ในรถของพระครูอนุกูลนันทกิจหั้น พอจะกลับ พอจะเอาของใส่รถกลับมาก็บ่เอาคืนมาสักกำอะ สงสัยจะอยู่รถฮะ เดี๋ยวนี้ ถ้าบ่อยู่ก็คือหายหมด นี่ เออ ศรัทธา สติสตังค์บ่ดี อันนี้ปฏิบัติธรรมถือว่าบกพร่องนะ ถ้าก๋านปฏิบัติธรรมว่า โอ้ หมอนี่สติบ่ดี มีสติ มีความรับผิดชอบ เข้าของ คนเฒ่าจั่งว่า เฮ้ย เออ วันหน้าคอตั้งบ่ามันก็จะหายก็บ่า เฮ้ย เนาะ เออ แต๊นะศรัทธา ดีบ่ดีคอตั้งบ่าก็จะหายนะ ถ้าลืมง่าวอย่างนี้ เดี๋ยวเจ้าโลกมันกี่อย่างไปแล้วนี่ หายสามสี่อย่างไปแล้วอะ ทุกครั้งนะ บ่ใจ้ครั้งนี้ครั้งเดียวนะนี่ หมอนี่นี่นะ ศรัทธาจะบอกหื้อ เดินธุดงค์ทุกครั้งต้องมีของหายทุกครั้ง สองสามอย่าง ทุกครั้งเลย ได้เรื่อง เล่าขวัญหื้อศรัทธาฟังเหียกำเนาะ วันนี้ได้ ตะคืนได้พักตี้สุสานป่าจ๊าบ้านผาใหม่เนาะศรัทธา เออ แต่ว่าก็ได้อู้บอกหื้อศรัทธาฟังแล้ว บ้านผาใหม่ บ้านนาผาใหม่ น้ำท่วมขึ้นประมาณกุงอกศรัทธา กุงอกนะ ณ สุสานป่าจ๊าหั้นประมาณเมตรป๋าย มีฮอยน้ำท่วมอยู่ เออ มันเป๋นพื้นตี้ต่ำเนาะ โอ้ กะคืนก็นอนเย็นสบายดี ป๊น 3 ทุ่มไปแล้ว อากาศเย็นละศรัทธา นี่ก็เหมือนกั๋นนี่ ผ่อถ่าแล้วป๊น 3 ทุ่มไปแล้วก็เย็นละ แต่เดี๋ยวนี้ยังอบอ้าว ยังสีฮ้อนๆ อยู่นะ นี่ก็อากาศหน้าฮ้อน แต่ก็ยังดีกว่าว่า เออ มันบ่เดิ็กเต้าใดตี้อากาศมันเย็น พอตะวันลงแล้ว อากาศเย็นมันก็เข้ามา เข้ามาชดเชย หื้อได้พักผ่อนได้สบาย วันนี้ก็บ่ได้ตุ๊กข์หยังนักหนา ศรัทธาญาติโยม บิณฑบาตจากป่าจ๊ามาเถิงบ้านโยมแม่สังเวียน บ้านนาผาใหม่ หมู่ตี้ 3 นะ เปิ้นก็ โยมแม่ก็นิมนต์ ใส่บาตรตวย แล้วก็นิมนต์หื้อฉันตี้บ้านเปิ้นหั้นตวย ก็เลยได้ฉันตี้หั้น ฉันแล้วก็ว่าจะเดินมาอำเภอเวียงสา จะมาเยี่ยมโยมแม่ โยมแม่มี อี้เนาะ โยมแม่มีบ้านผาเวียง เปิ้นก็อยากจะพบ อยากจะปะ อยากจะหัน มาหาอี่แม่กำเน่อ คราวก่อนตี้ต้านอาจ๋ารย์มาจ้วยน้ำท่วม อี่แม่ก็โทรหา โอ้ โทรหาก็นึกว่าอาจ๋ารย์จะมาตังเวียงสา จะหื้อแวะหากำ เป๋นว่าอาจ๋ารย์ไปตังเชียงม่วนปู๊นเหีย เออ นั่น ก็บ่ได้ปะกั๋นสักกำ ครั้งนั้นก็บ่ได้ปะกั๋น ครั้งนี้โยมแม่ก็อยากจะปบปะ โทรมาหาสองสามเตื้อ ก็เลยว่า เออ จะเข้าไปหา ก็เช็คระยะทางว่า โอ้ ไปบ้านอี่แม่เต้าใด ปรากฏว่า 40 กิโลจากจุดตี้อยู่นั้น โอ้ ก็เลยว่า 40 กิโลมัน 2 วันจะเถิง เอาอู้กั๋นไปอู้กั๋นมา โยมแม่นิตยา โยมแม่นิตยาซึ่งเป๋นญาติโยมตี้เป๋นน้องเป๋นปี้ของโยมแม่สังเวียนเนาะ ก็บอกว่า โอ้ ต้านอาจ๋ารย์ วันนี้อันหลานข้าเจ้ามันบ่ได้ไปไหน รถข้าเจ้าก็อยู่นี่ อันอาจ๋ารย์ไปรถเอาเต๊อะ ข้าเจ้าจะหื้อหลานไปส่ง จะได้ไปเยี่ยมเปิ้นหื้อแล้วเหีย แล้วก็จะเดินตี้ไหนก็ว่ากั๋นบ่อาจ๋ารย์ ว่า ก็เลยว่า เออ ก็ดีเหมือนกั๋นเนาะ เอ้า ตัดสินใจ๋หื้อเปิ้นส่ง แกก็ส่งไปเยี่ยมญาติโยมตี้อันบ้านผาเวียงตี้เวียงสา เสร็จจากหั้นก็ไปเยี่ยม ไปแอ่วหาป้อหนานประเสริฐนาน้อย ตี้วัด ตี้บ้านนาแดงนะ บ้านนาแดง ต๋ำบลสันทะ อำเภอนาน้อย จังหวัดน่าน ไปเยี่ยมป้อหนานประเสริฐ โอ้ ก็ไปปบปะกั๋น ได้ฮู้ได้หันกั๋น ต่างคนก็ต่างได้หันกั๋น เป๋นครั้งแรกนะ กับป้อหนานประเสริฐ กู้เตื้อก็ฟังตี้เปิ้นโทรเข้ารายก๋านศรัทธา ปี้น้องเมืองน่านมาแล้ว ป้อหนานประเสริฐนาน้อย ตั๋วแตนปี้น้องเมืองน่าน ตี้อาตมาจั่งห้ามอู้เถิงเปิ้น อันนี้ได้ปบปะกั๋น ปะกับป้อหนานประเสริฐ เปิ้นก็นิมนต์หื้ออยู่ตี้สุสานป่าจ๊า วันพูกจะนิมนต์อาจ๋ารย์ลงโบสถ์ลงวิหารตวย ศรัทธาปี้น้องตี้บ้านนี่เปิ้นจะได้ไปปบปะ เปิ้นจะได้ไปใส่บาตรอี้นะ ก็เลยว่า อู้ ป้อหนาน บ่าเดี่ยวนี้มากึ๊ดผ่อแล้ว จะต้องอันเดิน บ่าเดี่ยวถ้าอยู่นี่ต้องเดินออกไปแหม อย่างน้อยก็ 2 วันก็จะเถิงถนนใหญ่ ป้อก็ว่า เออ แม่นนะอาจ๋ารย์ ก็เลยกึ๊ดว่าบ่าเดี่ยวนี้จะติดรถของอันขะโยมนี่ปิ๊กไปแหม ไปอันตี้อันปากตางเวียงสา จะเดินไปตางแป้เอาเน่อป้อเน่อ ป้อหนานก็อัน แล้วแต่อาจ๋ารย์เต๊อะอันอี้นะ ก็บอกเปิ้นว่าเที่ยวนี้บ่ได้เดินเต๊อะ อันอำเภอนาน้อย ถ้าเดินมันก็ย้อนไปย้อนมา มันก็เหมือนกับว่าเฮา มันบ่เต็มตี้นะศรัทธา และอีกอย่างก็เป๋นห่วงคนตี้ไปส่งนะ ถ้าป่อยหื้อเปิ้นกลับมาคนเดียว เข้าตางก็ไก๋เหีย ก็เลยว่า ตวยเปิ้นมาแล้วจะไปเดินตี้แยกเวียงสา ถนนซุปเปอร์ไปตางแป้เอาอี้เนาะ ตกลงกั๋นแล้วก็ ก่อนจะเดินทางก็อู้กั๋นจ๋ากั๋นเถิงป้อหนานอันนั้น คนเวียงสา ก็ว่า ป้อหนานอันนั้นก็เงียบไปเนาะ โทรหาป้อก็ รายก๋านคนอื่นโทรก็ นั่นนะ ป้อก็บ่ได้ยินเฮา เปิ้นอยู่บ้านนาใหม่นะ เปิ้นอยู่บ้านนาใหม่ อันเวียงสาปู้นน่ะ อี้โล โอ้ กะ เอ๊ะ เปิ้นนั้นบ่โทรหาเมินแล้วจะใดบ่ฮู้นะนี่ อี่ป้อโทรผ่อกำละอี้เนาะ ก็เลยโทรหา โอ้ ต้านอาจ๋ารย์ อันช่วงก่อนนี่ โอ้ อิดนักแก่ อี่ป้อไปไหนบ่ได้ ดูแลอี่แม่ อี่แม่บ่สบาย อี่แม่ติดเตียงมาเมินแล้ว เปิ้นป่วยหนักตวยระยะหลังมา บ่ฮู้จะเยียะอย่างใดก็เฝ้ากั๋นสองเฒ่าอยู่หั้น แล้วก็เดือนก่อนนี้อยู่โฮงบาลเกือบทั้งเดือนนะอาจ๋ารย์เหย หมออนุญาตหื้อกลับบ้านก็ปิ๊กเอาปาปิ๊กกลับมาบ้าน โอ้ ปิ๊กมาบ้านมาน็อกแหม สุดท้ายก็เอาไปเสียชีวิตตี้โรงพยาบาลเวียงสาว่ะ ก็เดี๋ยวนี้ก็ทำบุญหื้อเปิ้นเรียบร้อยไปแล้ว เผาไปแล้วเมื่อวันพัดก่อนนี่อี้นะ โอ้ อู้กั๋นไปอู้กั๋นมา ก๋ายเป๋นว่าช่วงตี้เปิ้นบ่ได้โทรหานั้นก็เป๋นว่าโยมแม่บ่สบายเนาะ ก็เลยบ่ได้ฟังวิทยุ บ่ได้หยัง มันบ่มีใผจะฟัง มันบ่ม่วน แต่วันนี้ได้พบปะกั๋นแล้ว ทีแรกโยมป้อก็นิมนต์อาตมานอนตี้ป่าจ๊าบ้าน บ้านนาใหม่ บ้านของอี่ป้อหั้นนะนะ แต่ก็บอกอี่ป้อว่าบ่าเดี่ยวนี้อยากจะไปอยู่ป่าจ๊าตี้มันวังเวงหน้อย ใก้ๆ หนตางตี้จะไปตางอันจังหวัดแป้หน้อย ป้อก็แนะนำว่า ป่าจ๊าบ้านอาย บ้านอาย บ้านอายไรนา อี้กั๋นเนาะ บ้านอาย ป่าจ๊าบ้านอย่างนี้ จะตาผ่อกำเน่อ จื้อมันแปลกๆ นะ บ้านป่าจ๊าเปิ้นนี่นะ ป่าจ๊าบ้านอาย บ้านอายนะ อาย อายนาไล บ่ใจ้ไรนา อายนาไล บ้านอายนาไล อำเภอเวียงสา จังหวัดน่าน มาพักอยู่ตี้ป่าจ๊านี่ มีป่าจ๊าสองหลัง มีเมรุอยู่สองหลัง เมรุของบ้านพะเยาหลังนึ่ง แล้วก็บ้านอายนาไลหลังนึ่งเนาะ หลังปู๊นมันมีไฟ ชาร์จไฟชาร์จแบตหยังบ่ได้ ก็เลยมาผ่อตี้นี่ โอ้ พอดีจับตางนี้มีไฟ ก็เลยได้มาใจ๊สุสานป่าจ๊าตี้บ้านอายนาไลตี้นี่ ศรัทธาเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบสำหรับก๋านเดินทางสำหรับวันนี้ วันนี้ก็บ่ได้เดินทางอย่างนักเนาะ เดินทางช่วงตี้บิณฑบาตต๋อนเจ๊าเหียเอกอะ แล้วก็ต๋อนบ่ายนี้ก็มาเถิงนี่ก็มาจัดรายก๋านเหียเนาะ มาจัดรายก๋าน อันนี้ศรัทธาญาติโยม วันนี้ภาระธุระอย่างต่างๆ ตี้จะมาเยี่ยมญาติโยมตางเมืองน่านก็ถือว่าเสร็จสิ้นภารกิจ ตะกี้มีรายนึ่งโทรเข้ามา เออ อี่แม่อยู่นี่บ่ดายอะอาจ๋ารย์ โอ้ นาตี้แวะหาแม่กำก็หอมบ่ฮู้ อี่แม่อยู่บ้านอำเภอนาน้อยเหมือนกั๋น โทรมาหาต๋อนค่ำนี้ อาจ๋ารย์อยู่ป้อหนาน ป้อหนานประเสริฐอยู่ก้าอี้นะ เออ บ่ใจ้ละ อี่แม่เฮามาบ้านอายนาไลไปเหียละ โอ้ บ่ได้หันกั๋นเนาะ อี้ละ เออ บ่ได้หันสักกำก็แล้วไปเนาะ ศรัทธาเนาะ อ่ะ ศรัทธา ตะคืนได้นำสารธรรมมาแบ่งปั๋นอู้กับศรัทธาว่า ก๋านระลึกเถิงความต๋ายว่าเป๋นสิ่งตี้สามารถเกิดขึ้นได้กับเฮาทุกคน หรือว่าบางครั้งบางทีก็อาจจะเกิดขึ้นกับเฮาอย่างกะทันหันนะ ทำหื้อเฮาตระหนักว่า คนตี้เฮาพบปะเกี่ยวข้อง คนตี้เฮาฮัก ลูกเต้าเหล่าหลานตี้ โอ้ ยังส่ำปี้ส่ำปออย่างนั้น เฮาอาจจะจากเขาไปวันใดวันนึ่ง เวลาใดเวลานึ่ง วันใดก็บ่ฮู้ เวลาใดก็บ่ฮู้ ห หรือว่าเขาอาจจะจากเฮาไปวันใดเวลาใดบ่ฮู้เหมือนกั๋น ศรัทธา มีเรื่องเล่าอยู่เรื่องนึ่ง ศรัทธา ความจริงบางเรื่องนี้มันเป๋นเรื่อง ก็บ่ฮู้ว่าทำไมเนาะ บางคนเปิ้นว่าทำไมบางครอบครัวเถิงมีวิบากกรรมผีซ้ำดำพ้อย ทำหื้อชีวิตในครอบครัวมีปัญหาซ้ำซ้อนซ้ำแล้วซ้ำแหม มีคนเล่าหื้อฟัง ศรัทธา ว่ามีสองคนปี้น้องเป๋นญาติของเปิ้นนะ เป๋นสองคนปี้น้อง เขาเป๋นคนขยันตั้งแต่น้อยมา จ้วยป้อแม่เยียะไฮ่ไฮ่สวน ทำไร่ทำนา ตื่นเจ๊ามานี่ต้องไปไถนากับป้อกับแม่ ไถนาเรียบร้อยก็ไปโรงเรียน เออ ก็สีจะอย่างเฮาสมัยก่อนนะ และสองคนนี้ตั้งใจ๋เฮียน ศรัทธา ปี้อ้ายกับน้องนะ อ้ายก็ตั้งใจ๋เฮียน น้องก็ตั้งใจ๋เฮียน อ้ายเปิ้นจบ ม.6 ก่อน จบ ม.6 เปิ้นก็ไปสอบตำรวจ โอ้ ไปติดตำรวจ ก็ได้ไปเป๋นตำรวจ คนผู้น้องก็เฮียนอยู่ เฮียนอยู่เทคนิคนะ ศรัทธา ปวส เฮียนอยู่เทคนิค ปวส ปวส 2 นะ ก็คือจะจบแล้ว จะจบ ต๋อนนี้พอจบเนาะ ศรัทธา เปิ้นก็สอบทุน จะได้ไปต่างประเทศ เปิ้นฮับสองคน จากคนจ๋ำนวนเป๋น 100 200 คนไปสอบแข่งขันกั๋น ปรากฏว่าคนนี้ได้ไปประเทศ คนนี้ได้ไป อ้าว รายใดนี่ มาจากไหนนี่ อ้าว เจริญปอนนี่แม่ อาจ๋ารย์เจ้า เออ ราย อยู่ตี้ไหนเนี่ย บ่าเดี่ยวนี่ อยู่เวียงสาน่าน โอ้ เป๋นห่วงตึงวันนี่ เออ บ่ได้โทรหา เออ อยู่ไหน อยู่แม่ต๋ำกะ โอ้ บ่ฮู้จักเหรอ บ่ฮู้จักจื้อละ เออ แม่บัวเลี้ยวอะกะ งานกะ อยู่แม่ต๋ำเจ้า เออ น่ากำได้จะ เปิ้นไปแม่ต๋ำก็มาหาน่ะ เจ้า ต๋อนนี้อยู่ป่า บ่ฮู้ก็ เออ เออ เดี๋ยวก่อน เดี๋ยวก่อน จะไปกิ๋นป๋าส้มแม่ต๋ำ เออ ป๋าส้มไปนั่นน่ะ เออ เดี๋ยวไปแน่เน่อ ต๋อนนี้จัดรายก๋านไปลำปางอยู่เน่อ เจ้า ผ่อในเฟซบุ๊กอะ อ๋อ เอา เอา ผ่อเน่อ ผ่อเน่อ เอา จัดรายก๋านอยู่ โอ้ เปิ้นว่าเปิ้นอู้ม่วนอู้หวาน เปิ้นว่า โอ้ เป๋นศาสตราจ๋ารย์คนนี้กา กูจะฟังแม่คืน ฟังในวิทยุเนาะ เออ โอ้ อาจ๋ารย์นี่อู้หมา อู้หวานนี่ โอ้ เออ อู้หวาน อู้ หวาน โอ้ บ่ใจ๋ร้ายเหีย โอ้ เป๋นเนาะ ถ้าวันใดบ่ได้ยินเสียงนะ สีง่อมสีเหงาอะ นั่นฮะ เมาเสียงกั๋นนั่น เออ ฮะ เมา เมาอย่างเมาบุญกะ โอ้ โดนคาถาน่ะนี่ เออ ฮะ เมาบุญ เมาบุญ เออ เมาบุญเนาะ เมา แต่อาจ๋ารย์บอกคือว่า เสียงสักทีสักปาสักเปดไหน เออ เข้าท่าดีเนาะ เออ อ้าว แล้วก็ว่าเจ้ามันอยู่คนเดียวเนาะ เออ ดีแล้ว ดีแล้ว อย่าไปคิดมาก อย่าไปคิดมาก เอี่ยแม่ คิดมากก็ตุ๊กข์มากเนาะ 72 แล้วนะ โอ้ สาธุ สาธุ อ่ะ เดี๋ยวอู้ต่อแหมน้อยก่อนเน่อ เจ้า สาธุ สาธุ บุญฮักษา อี่แม่เจริญปอนเนาะ อ่ะ เปิ้นจากพะเยา แม่ต๋ำปุ้นน่ะ วันหน้าไปซื้อป๋าส้มสำบายมาก ศรัทธา นี่ ศรัทธา เนาะ ก็ตะกี้เถิงไหนก็ คนขยันทำงานน่ะ ศรัทธา ก็ถือว่าประสบความสำเร็จ จะได้ไปต่างประเทศ พอสอบได้แล้ว เปิ้นหื้อรอแหม 2 เดือน ระหว่างรอ 2 เดือนนี่เปิ้นหื้อไปเตรียมตั๋ว ศรัทธา เตรียมตั๋วเกี่ยวกับเรื่องของภาษาตี้จะไปอยู่ต่างประเทศนั้น ต้องแม่นยำ ต้องสื่อสารได้ หื้อเฮียนภาษา เปิ้นจะสอบแหมรอบว่า สองคนนี้นะ สองคนตี้ได้ไปน่ะ เปิ้นต้องหื้อไปเตรียมเรื่องภาษา ไปท่องภาษา ไปหยังต่างๆ ของเปิ้น คนนี้นะ ปรากฏว่าคนตี้เป๋นปี้อ้ายตี้เป๋นตำรวจเนี่ย ศรัทธา ได้บรรจุแล้ว ทีแรกก็อยู่ตางเมืองน่านเนี่ยเอกะ ต่อมาได้ไปอยู่ตี้แม่ฮ่องสอน แม่ฮ่องสอน อยู่ติดอัน อยู่สถานีตำรวจตี้ปุ้น ตังคนน้องนี่พอสอบได้แล้วก็กึ๊ดอยากจะไปอยู่ตี้เงียบๆ ไปท่องไปอันเฮียนภาษา ใจ๊สถานตี้ตี้มันเงียบๆ หน่อย ก็อู้จ๋ากั๋นกับปี้อ้าย ก็ไปอยู่กับปี้อ้าย ศรัทธา ไปอยู่ได้บ่กี่วันศรัทธา น้องก็ท่องหนังสืออยู่ตังนอก ปี้อ้ายนี่ก็นอนอยู่ตังในห้องศรัทธา ปรากฏว่าไปเป๋นก๋างเป๋นจวงเป๋นฝันเป๋นอะหยังบ่ฮู้ว่าคนจะมาทำร้ายจะมาเยียะหื้อ ซึ่งแกเป๋นคนปกติ มีปกติตี้ระวังตั๋วอยู่ตลอดเวลา เหมือนกับว่าจะมีคนมาปองร้ายแกอย่างต่างๆ เพราะอาชีพของแกนี่แกเป๋น ถือว่าเป๋นตำรวจเนาะ เป๋นตำรวจ นปภ ตี้อยู่หน่วยหน้า บางครั้งบางทีอาจจะมีก๋านวิสามัญก๋าหยังก๋าต่างๆ คนร้ายต่างๆ เนี่ย แกจะเป๋นมือฉมังของตำรวจเปิ้นนะ ก็ต้องระวังตั๋ว เพราะมีศัตรูเยอะ วันนั้นปรากฏว่าแกเกิดฝันบ่ดีอะหยังสักอย่างนี่ศรัทธา อะลึ่งตึ้งตั้งมา ก็เอาปืนมายิง ปืนมายิง ปรากฏว่ายิงไปสามนัดศรัทธา ลูกปืนนั้นตรงเข้าไปหาน้องบ่าวผู้ตี้นั่งอยู่ตังนอกพอดี ทั้งๆ ตี้บ่ได้เล็งบ่ได้หยังสักอย่างนะศรัทธา เกิดความเหมือนกับว่าอะหยังเปิ้นว่า สะดุ้งตื่น อะหยัง อู้กำนี้บ่ถูก ตกใจ๋กะ ยิงน่ะ เหมือนกับคนจะมาฆ่าแล้วแกต่อสู้เนี่ย เหมือนกับละเมอ เป๋นละเมอเพ้อพกเนี่ย ก็สวนยิงสวนออกไปเองน่ะศรัทธา โอ้ แม่นแต๊แม่นว่าลูกนึ่งถูกหัวใจ๋ของน้องบ่าวศรัทธา ถูกตังด้านหน้าพดออกมา หัวใจ๋เนี่ยหลุดออกมาตังนอกเลย เป๋นชิ้นส่วนเหี่ยอยู่ตังนอกเลย แล้วก็แหมดอกนึ่งเข้าตี้คอ แหมดอกนึ่งก็เข้าตี้อก ซ้ำไปแหมสามดอกเข้าหมดเลย ต๋ายคำตี้ บ่มีเสียงสักเอ๊ะสักแอะ มีแต่ล้มลงท่อมกำเดียว ออกไปผ่อ เอา มีแล้ว น้องต๋ายแล้ว สั่นโจ๊ะโจ๊ะ เป๋นผีบ้าขำหั้นเลย เปื้อนฝูงมาหัน ได้ยินเสียงปืนมาผ่อ ก็หันน้องต๋าย หันหมอนี่ฟูมฟาย เป๋นบ้าเป๋นวอเป๋นเออเลออยู่หั้น ปากจ๋าคือเลินเกินอยู่หั้น เขาก็แจ้งมาตังบ้าน ตังบ้านก็ไปเอาศพมา มาทำก๋านฌาปนกิจ โอ้ ท่ามกลางความเสียใจ๋ของป้อแม่ครอบครัว พอสูญเสียบุคคลอันเป๋นตี้ฮักอย่างนั้นศรัทธา คนตี้เป๋นป้อทำใจ๋บ่ได้ เป๋นโรคซึมเศร้า คือทั้งครอบครัว คนตี้ยิงตี้เป๋นปี้อ้ายนั้นก็โดนคดี โดนอะหยัง เถิงจะเป๋นคนในครอบครัวก็จ้าง หยังก็จ้าง แต่ว่าในเบื้องต้นนี่โดนคดี โดนนี้ จ๋ำเป๋นต้องพักราชก๋านไป ก็ และส่วนคนเป๋นป้อก็เป๋นโรค ก๋ายเป๋นโรคซึมเศร้า บ่กิ๋นข้าว บ่กิ๋นป๋า สุดท้ายมาก็ได้เสียชีวิตจากไปด้วยความตรอมใจ๋ป้อ ต่อมาแหมปี๋เดียวแม่ก็ต๋ายแหม ถัดกั๋นคนละปี๋ แม่ต๋ายแหม ต่อมาแหมน้อยปี้สาวแหมคนเอารถไปโจนรถตี้บดถนนว่าศรัทธา รถบดถนนจอดอยู่ข้างตาง แกก็ขี่รถเขี่ยงมา เอาเต๋มๆ เลยมัน หน้าต๋าจ๋นป้อมจากเป๋นคนงามนี่ก๋ายเป๋นคนตี้บ่มีใผฮู้จักเลย หน้าต๋าเละหมด แต่ว่าบ่เสียชีวิต ก๋ายเป๋นว่าในครอบครัวนั้นเนี่ย สามสี่ปี้น้องมีอันเป๋นไปหมดว่าศรัทธา ทั้งๆ ตี้เปิ้นเป๋นคนดี ตึงป้อตึงแม่และเด็ก คนทั้งสองตี้เป๋นตำรวจก็ดี ตี้เป๋นคนน้องตี้โดนยิงนั้นก็ดี เป๋นคนดีทั้งหมด ศรัทธาอี่ป้ออี่แม่ตังหลาย อันเนี้ยนะ สิ่งตี้เปิ้นบอกว่า ทำไมเฮาต้องระลึกเถิงความต๋าย ระลึกเถิงวิบากกรรมอยู่เนืองๆ อยู่ตลอดเวลา ก็เพราะว่ามันมักจะมีเรื่องอย่างอี้เกิดขึ้นเสมอ แต่ว่าเฮาก็บ่ฮู้มันจะเกิดขึ้นกับใผ จะเกิดขึ้นกับเมื่อใดเวลาใด อย่างเกิดขึ้นกับครอบครัวนี้เนาะ ก็มีความสูญเสียอย่างมากมายกับครอบครัวนี้ ครอบครัวนี้ก็อาตมาก็ฮู้จักนะ ฮู้จักกับลูกหลานญาติปี้น้องครอบครัวของเปิ้น ก็เป๋นต๋าดีเอ็นดู จากบ้านตี้เกยอบอุ่น สุดท้ายมาบ้านหลังนั้นจ๋ำเป๋นต้องรื้อต้องถอนไปศรัทธา บ้านตี้หลังตี้ว่านี่นะ ป้อก็ต๋ายหั้น แม่ก็ต๋ายหั้น แล้วก็แต่ละคนก็บ่มีความสุขกั๋นสักคน เปิ้นรื้อบ้านทิ้งเลย ศรัทธาปี้น้องตางเมืองฝางฟังอยู่เหรอ ฟังอยู่เจ้า ไปเถิงเมืองฝางกะ บ่ได้ละ เออ หายหมดอะ บ่ได้สักอย่างอะ ซื้อใหม่หมดอะ บ่ได้เรื่อง เดินธุดงค์มีก้าของหาย ดีอินดู ต้องอินดูอะ คนดี คนลึก เนี่ย ของหายติ๊กๆ ต้องอินดูอะ เป๋นหยัง เป๋นหยัง ซื้อหันใหม่ หลายลุแต๊นะ เดี๋ยวนี้ป่อยมัน เดี๋ยวนี้จะป่อยมัน แสบต๋าก็จ้างมัน ฮ้อนต๋าก็จ้างมัน จ๋ำซื้อใส่มันอะ ผ่อมันแล้ว ใค่เปียงมันลืม ป่อยมัน ใค่จ๋ำมันลึก เนาะ เจ้า แล้วแต่ แล้วแต่ เออ สาธุ สาธุ ตัดสินใจ๋เอง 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 ว่ามันจะได้ว่าเนี่ย เออ จะได้ว่าสักหน่อย เออ จ้างมันเต๊อะ สาธุ เจ้า สาธุ ลืมติ๊กๆ ลืมอันเนี่ยก็ ลืมจักอาตมาตึ้มซื้อเดี๋ยวนี้นะ จะเอาด้ายสายสิญจน์นะ เป๋นเท้าตากผ้า จะถวายความเคารพตุ๊ลุง เออ อาจารย์มีเรื่องคุยนะ เนี่ย กรรมของคนเนี่ยอาจารย์นะ ได้ กรรมเขากรรมเราก็กรรมเดียวกันแหละ เนาะ เราไม่รู้ว่าทำอะไรมาก่อน ทำไมถึงจะต้องมาเผชิญกับอะไรก็ไม่รู้นะ เนาะ บางคนน่ะ แต่ผมนี่พอวางลืมอาจารย์ ต้องกลับไปเอาอีก เหรอ เสร็จแล้วอ่ะ เออ 77 ตุลาเนี่ย 77 อ๋อ หักแล้วอ่ะ 77 เนี่ย เออ โอ้ ยังเจ็ด ยัง 80 นะ หลวงตา 77 แล้วเหรอ 77 ตุลาเนี่ย ถึงเนี่ย โอ้ ใกล้เคียงกับหลวงปู่ดอยนะ น่าจะปีเดียวกันหรือเปล่า หลวงปู่ดอย หลวงปู่ดอยก็ 77 78 ครับ หลวงปู่ดอยจะครบ 78 ฮะ ท่านจะครบ 78 น่าจะแก่กว่าหลวงตาปิน หลวงปู่ดอยนะ พระครูปฏิภาณธรรมทินนะครับ อ๋อ ครับ แต่ก็เนาะ ตุ๊ลุงดอยหรือเปล่า ตุ๊ลุงดอยนะครับ เออ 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 ใช่ เอาไว้อันนั้นเขาอ่อนกว่าฉันมั้ง เขา 77 78 เหมือนกันนะหลวงตา ของเขานั่นแต่เขาเดิน เขาบอกทีมนะ ผมก็เคยคุยกับเขา อ๋อ เคยคุย เขาบอกเขาชอบถามท่านมหาบ่อยนะ ใช่ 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 นมัสการครับอาจารย์ สาธุครับ หลวงตาครับ หลวงตาเกต อ้าว ศรัทธาญาติโยม 0808844173 เนาะ อันเรื่องกรรมเรื่องเวร ใผจะแก้ไขมันได้เนาะ กรรมใผกรรมมัน ศรัทธาแม่น้อยบัวไขวงหาร ให้หวมเนี่ย เออ เอาไปหายหมด บ่ต้องใจ๊หยังสักอย่าง อันใดหายตึ้มซื่อเดี๋ยวนี้นะ อย่าบอก บอกว่านะ แว่นต๋าหายก็จ้ำเสื้อ ป่อย เออ ป่อย เออ เออ ต๋าจะบอดเพราะแดด เพราะว่านี่ก็จ้างมัน เจริญปอนโยมแม่ เอาไปหายให้หมดนะ ถุงยางมันจะหายอะ ตึงหาย เดี๋ยวผ่อเต๊อะ เดี๋ยวมีแหมอยู่ มีแหมอยู่ ผ่อมันจะหายกี่อย่างเดี๋ยวนี้นะ หายตึ้มเอา ผ่อมา เอ้ย เนี่ย เขาก็ให้แว่น 50 บาทนะ เออ แว่นต๋าก็จะป่อยมันนะ ผ่อมันฮ้อนก็จ้างมันนะ ก็จะฮ้อน เอาแว่นต๋าใส่ มันรังสีมันแฮงอี้นะ เนี่ย เปิ้นหายแฮะ เออ สมน้ำหน้า เอารองเท้าไปลืมไหนพ่อเนาะ ฮะ ถ้าแดดฮ้อนๆ จะเอารองเท้าไปถอดไปไหนพ่อ นั่นกะ ใช่ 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 นึกว่าจะอินดูมันก่ำ อินดูซ้ำอะ มันบอกหมอกมันจะค่ำมันเดี๋ยวนี้ เอ๊ะ น้อยไปก่าเนาะ ฮู้จักปี้น้อย น้อยไปก่า เดี๋ยวจะ วันตี้ 12 วัดทุ่งตอง เปิ้นมีงาน จะไปก่อ เปิ้นนิมนต์ 13 ก่าฮะ 12 12 เหรอ อ๋อ ก่า อ๋อ ล่ะ 12 อันไปปุ้นต๋อนเจ๊าก่าอัน ไปไหน ไปทุ่งตองต๋อนเจ๊า เพราะว่ามันต้องมาแพร่แหมอะ ต้องต๋อนบ่ายศรัทธาจะมาหาตี้เนี่ย ตี้วัดบรรพตอะ ก็ยังบอกให้แม่ว่า มาเน่อ วันตี้ 12 นี่นะ จะฉลอง เจ้า ศาลาครับ เจ้า พระเจ้า พระเจ้าไสยญาติ เจ้า สาธุนะแม่ เดี๋ยวค่อยว่ากั๋นเนาะ จะไปอย่างใดอย่างใดค่อยว่ากั๋น เอาแม่เพ็ญนะ ลำปูน มาแหมใหม่ แม่นวล ยอดคำปัน แม่วิธาน ปัญญาโสปาตัน แม่วิธานหายไปเมินแล้ว เอาโทรมา โทรมา อ้าว แม่เพ็ญนะ ลำพูนมาก่อน วันนี้ไปตางใดแหม โอ้ ดับปิ๊ง อันนี้ก็ตอนหอมเหมือนเดิมเจ้า อ๋อ อยากกิ๋นหอมดองอะ ฮัลโหล อยากกิ๋นหอมดองไง ดองไว้พ่อง หอมแดงนี่เจ้า บ่ใจ้หอมเตียม อ๋อ หอมดองถ้าเปิ้นเยียะลำๆ เมาะนะ กิ๋นกับข้าวเหมือนกั๋น ก็เปิ้นบ่เอามาลงนี่เจ้า เจ้า วันนั้นไปนอนป่าจ๊า ไปนอนป่าจ๊าหั้นตี้ ป่าจ๊าไหนเจ้า ตี้อันบ้านน้ำอ้อวันนั้นนะ โอ้ เขาอันหมู่ตี้ขายหอมเนี่ย เขาถ้าจะเอาหอมมาใส่มาอย่างหั้นเนี่ย โอ้ หอมอันตี้เขาซัวะเหียหั้นเนี่ย เสียดายปู้นเนาะ เจ้า ถ้าใส่เอาได้เป๋น2-3 โลปู้นน่ะ ก๋องเหียเต็มนะ เสียดาย หอม หอมแดง หอมขาวนี่ก็เจ้า หอมแดง หอมแดง หอมขาว เขาเอาเนาะ อย่างตี้มันหลุดแล้วเขาละไว้เลยเขา เจ้า เพราะว่าตี้เขาฮับซื้อนี่มันถูกอะอาจ๋ารย์ ซื้อจากแม่แจ่ม ซื้อนี่มานี่นะ กิโล8 บาทเนี่ยมันคละกั๋นมาอะเจ้า อ๋อ แล้วเขามาใส่เนาะ อันใดบ่ดีก็เอาขว้างเลยเนาะ เจ้า เขามาใส่เอาอะเจ้า ตี้มันหลุด ควัน อันเก่าเขาก็เอาขว้างอะจ้ะ อ๋อ เจ้า แล้วเขาเอาไปหล่อนหน่อยเนาะ เขาฮับจ้างกิโล2 บาทเนี่ยเจ้า อ๋อ เจ้า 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 เขาไปส่งตังหาดใหญ่ตังนี่ปู้นน่ะเจ้า เจ้าแม่ อ่ะ ขอบคุณ เจ้า ขอบคุณค่ะ เจ้า ครับ แว่นต๋านะมันหายได้ก็ซื้อได้นะ เออ บ่ซื้อปล่อยมันนะ ขำมันนี่นี่ เจริญพร ค่ะ นมัสการเจ้า เมื่อใดจะมาแม่โจ้เจ้า สาวแม่โจ้กั๋นนี่ ฮะ ค่ะ เจ้า เออ แม่ เดี๋ยวจะบันทึกไว้กำ อี่แม่จื้อหยังก๊อ ละมูลสอนง่าย เออ เนี่ย แม่ละมูลสอนง่าย แม่โจ้เนาะ เจ้า เออ แม่ละมูลสอนง่าย สอนบ่ยากเนาะ ไปมาฝางแล้วก็แวะมาแม่โจ้เนอะ ได้ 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 อาจจะไปแม่โจ้ก่อนนะ เพราะว่า30นี่ไปเจียงใหม่ละ เออ ดี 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 เออ น่าจะ31 วันตี้ 1อย่างเนี้ยเนอะ เจ้า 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 แม่ละมุน แม่ละมุน ได้ปะกั๋น บ้านแม่อยู่ใก้ๆ กับ ธ.ก.ส. กับหมู่อินเตอร์ อ๋อ ธ.ก.ส. สาขาแม่โจ้ล่ะ เจ้า โอ้ อันหาง่าย ร้านกาแฟเนี่ยมันติดบ้านแม่นะ โอ้ เจ้า ได้ มีทางต่ออยู่ตี้ชายคาหน้าบ้าน ไปบอกนักเฮาขี้ลืม รถมา เอา ธ.ก.ส. อย่างเดียวก่อน เจ้า สาธุ ธ.ก.ส. แล้วก็หมู่อินเตอร์ หมู่อินเตอร์ ร้านกาแฟ แล้วก็บ้านแม่เลย โอเค สาธุเน่อ เจ้า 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 สาธุเจ้า บุญฮักษา เอา อี่แม่ แม่ย่านวลยอดคำปาน เจ้า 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 อย่ามาลืมไปอย่าหมดอ่ะ อ่ะ นั่นน่ะ เออ แรกๆ ก็สีจะดีน่ะ มาเถิงเพ่แล้วดู มาเถิงบ้านห้วยเข้ากำเพ่ละ เริ่มหายตี้น้อย ตี้น้อยน่ะ เออ หายเจี๊ยกก่อนน่ะ เจี๊ยกหายแล้ว เออ แว่นหาย แว่นหายดำ เดี๋ยวนี้พาวเวอร์แบงก์หายน่ะ เออ มันหน้าตั๋วเก่าหาย เออ หน้าป้อมอนจังว่า หน้าคอคิงจะหายบะเอ๊ะ เออ อัน เอาขว้างหยังตี้ลืมนั่นน่ะ นั่นแหละ เออ เนาะ มันได้เรื่อง ค่อยเนาะ มันจะลืม มันได้เรื่อง มันได้เรื่อง ใค่โคตรหื้อเป๋นเตี้ย เป๋นเตี้ยก่อนนะ เออ มัน แหล่งเข้าแหล่งลืมนะ อย่างแม่เหมือนกั๋นเนาะ เจ้า ลืมอย่างโห เออ เจ้า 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 อ้าว สาธุเน่อ ไปบรรจุกำ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า โยมแม่ เจริญปอน สาวน้อยบรรจุ ค่ะ ไหว้สาเจ้าค่ะ เจ้า โยมแม่ มันกั๋วหายยังมาถือของพระอาจ๋ารย์มาหายก่อ แน่นะ เอ๊ะ เป๋นผีบ้าเหีย เดินเข้าเหล่าเข้าโคไปหายอะ หมู่กลับเน่อ อย่างนั้นเนาะ ฮะ อย่างนั้นเจ้า อย่างนั้นเจ้า พระอาจ๋ารย์มาหายก่อ เออ แดดฮ้อนนี่เป๋นผีบ้า เดินเข้าเหล่าเข้าโค หายไปแหมหู เออ แม่ว่าเอา ก็ดีขอเสื้ออีกน้ำเสื้ออีกเนาะ เอาว่าอาจ๋ารย์มาหาอยู่ดีมีสุขภาพ เจ้า ไปตางไหนอยู่บ้านรออยู่ เออ กับข้าวกับป๋ามี เออ เจ้า อัดไว้ในตู้แน่นหนาล่ะ แน่นหนาเลยอะ ทั้งมดแดงทั้งอะไรทำไม โอ้ย เจ้า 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 สาธุอีแม่ สวัสดีนะ จ้า จ้า สาธุ สาธุ อ้าว แม่วินนะ จะละมาแหมไหม แม่ลาวันกุยคำ จัดรายการธรรมะเป็นประจำ อ้าว ศรัทธา อ้าว แม่วินมา อ้าว เจริญปอนโยมแม่วิน กราบไหว้สาพระอาจารย์ วัน โยมแม่ไขหัว ฮะ ไขหัวมันหยัง ไขหัวของหันแล้วบ่เอาเนี่ย หันแล้วบ่เอาอะ อีแม่เฮาก็งง เฮามากึ๊ดลุ้นก็ยังบ่เก็บขึ้นมาเหีย หันแล้วก็ว่ามันหาย มันบ่หายนะพระอาจารย์ ฮะ แต่พระอาจารย์บ่เก็บเปิ้นน่ะ ก็นั่นแหละ เฮาหันว่า เออ มันไปตกอย่างปู้น เออ มันตกโลดเอี้ย แล้วก็อัน ตั๋วก็ยกตี๋นขึ้นมานั่งบนอันห้างเหียแม่ อ่ะ โอ้ เนี่ย ยังเลยไปพอเหียหมดแล้วก็เก็บความหมู่นั้นใส่ ใส่ ใส่ แล้วก็เดินออกมาเลยอะ เออ มันก็ละหันลังงังกะ ไอ้นั่นคือแบบ คือว่าลืมพระอาจารย์ เออ โอ้ บัด ได้แหลม เดี๋ยวนี้จะปล่อยมันน่ะ ต๋าจะบอดก็จ้างมันเต๊อะ เดิน จะเดินนั้นก๋างแดดเขาว่าใส่แว่นเหีย อาจ๋ารย์ มันจะอันเนี่ยก็แดดส่องต๋า มันจะเป๋นต้อเป๋นหยังเอกอะ เลยใส่เนี่ย ได้ฮ้อนๆ เดี๋ยวนี้มันได้ใส่อะ ปล่อยมัน เป๋นผีบ้าตั๋วเองเนี่ย นะ ฮะ เป๋นผีบ้าตั๋วอีก เออ นั่นกะ ไขหัวเนี่ย เออ ไขหัว เออ หันแล้วมันเก็บอะ หันเนี่ยมันหยัง เก็บ เก็บ เออ เออ หันแล้วก็เก็บเหียกะ เก็บลงไปพระอาจารย์ เออ อาจารย์ ฮะ ตากแดด ตากแดดลงไปเป๋นเดือนไป เออ ล่ะ ถ้าจะเพี้ยนแล้วจ๊ะ ถ้าจะเป๋นผีบ้าน้อยแล้ว สงสัยอะ เออ สงสัย อ่ะ จ้างมันเต๊อะ น่าจะลืม น่าจะลาหมดแล้วเนอะ นะ เออ ลืมหมดอ่ะ ลืมเก้าฟักละน่ะ ต้องลืมอ่ะ ลืมเก้าฟักละ แล้วยังเอา ต้องลืมอ่ะ สาธุอีแม่ สาธุ สาธุ อ้าว ขอบคุณแม่วินนะจ๊ะ เออ จุอีแม่ไขหัว อันนี้ก็มึดหื้อตั๋วเก่าแต๊นะ มันได้เลี้ยงล้ำไปอ่ะ อ้าว แม่รัตดาชัยมงคล อ้าว แม่รัตดา ฟังอยู่ก่อ แม่รัตดาโทรมาได้เลย แม่รัตดาเน่อ แม่รัตดาโทรมาได้เลย อ่ะ 0808844173 อ้าว มีบทกลอน จัดรายการธรรมะเป็นประจำ ช่างเลิศล้ำดังสาวกพระศาสนา ญาติโยมคลื่นสีขาวชาวประชา ถ้วนทั่วหน้าต่างติดตาม นับนานมา หยุดพักที่ป่าช้าบ้านอาย บ้านอายนาลัย เพื่อจะได้ประพฤติวัตรกรรมฐาน น้อมตั้งจิตแน่วแน่แผ่เมตตา ให้สรรพสิ่งทั่วหล้าสุขกายใจ ช่วงย่ำรุ่งมุ่งบินไปบิณฑบาต เพลินชมธรรมชาติพิราชใส เจริญปอน เจ้า ว่าอย่างใด เจ้า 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 น้องไห้อยู่เนี่ย อันหยังกะมะนี่ หมดกะอินดูคนไห้ ลืม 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 ลืมนั่น ลืมนี่ เออ ของดีลืมก็ลืม โอ้ย แม่ก็มานั่งไห้อยู่เนี่ย อัน อีแม่ กาบ เจ้า กาบแปรงฟันหายไปสี่อันแล้วนะ แปรงฟันนี่ถ้ามีร้านเซเว่นนี่ก็จบข่าวอะ แปรงฟันหายแวะซื้อเซเว่น เดี๋ยวนี้ซื้อมาสี่อันละ หาย เอาไปไว้ห้องน้ำห้องเอน่ะ แปรงแล้วก็เอาช่วงไว้หั้นเอ เดี๋ยวจะเอาใส่ย่าม ลืม สี่อัน เอา กึ๊ดว่าแน่ แน่นี่ เออ เออ หน้าคอปุดอะ ป้อมอนว่า ว่าหน้าคอหิ้งจะหายบ้าอีก เออ แน่นอนอะ เนี่ย ภาพจ้องหนังยาไม่เกลียดกันหัวเราะจ้ะ ตะวาก็ลืมอันนี้แหมเหรอ อีแม่ ตะวาลืมเต็นท์แหมเหรอ โอ้ ติดรถอาจ๋ารย์สาธิตมาเถิงเพ่ มาเถิงปากตางเลย ปากตางเวียงสาเพ่ ลืมเต็นท์ เต้นติดรถเปิ้นมา ลืมในรถยังแค่หน่อย เปิ้นเอามาส่ง ไปส่งหยัง บอกเปิ้นเอาไว้หั้นเต๊อะ อาจ๋ารย์ เจอร้านใผก็เอาไว้หั้นเต๊อะ มันผูกจะตวยไปเอาอีกอะ แต่คืนย้อนหื้อยุงขบกั๋น คืนปอมันเลยอีกอะ กี่ตั๋วเนาะ บอกไว้นะกะ สอนจ๋ำ สอนจ๋ำอีกอะ บอกหม่อมนี่นี่ ของจะให้ก็บอกคนจะให้หมด จ้างมันเต๊อะ สาธุ แม่ฮับสายแม่ปานีกำเน่อ จ้า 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 ไปครับ เจ้าแม่ โยมแม่ ขอบคุณเจ้า เจริญปอนแม่ปราณี เจ้า ไปกิ๋นอ้อพญาตี้นี่กะลง โอ้ กิ๋นอ้อพญานี่เป๋นจ้างซ้อนไปนะหมอ เออ ก็ขี้ลืมแต๊ อี่แม่อย่างล่ำเหลี่ยมฮู้ มันตึงลืม เวลาจะลืมแล้ว เจ้า อี่แม่ เจ้า สาธุแม่เน่อ เจ้า อ้าว ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ต๋อนนี้ เวลาใก้จะหมดแล้วเน่อ อ้าว ปี้น้องจากบ้านเนี่ย สันทราย แม่เครือวัด เจริญพร เจ้า ท่านอาจารย์อยู่ไหนเจ้า เอ้ย อยู่เวียงสา เวียงสา โอ้ ไปเมินเต๊อะเนาะ เมินเต๊อะกะ อ๋อ แหม 2 วันก็ได้ออกนอกพื้นตี้แล้ว พาสปอร์ตหมด อ๋อ พาสปอร์ตหมด ได้เดินทางไปตางใดแหม มาจ้า ไปก่ะ ไปก่ะ โอ้ เออ เข้าพรรษานี่บ่ได้ไป แต่ว่าเดี๋ยวนี้เหลือแหม 2 เดือนก่อนนี่ ปุ้นจะไปแล้ว เดือนวันตี้ 19 เดือนพฤษภาปุ้นเดินน่ะ อ๋อ น่าจะ ไปเดินตี้อื่นเล่า อ๋อ เจ้า ของกูนี่จะไปตกตี้เจ้าเมืองหลีพุ้นน่ะ โอ้ ล่ะ เจ้า เจ้า ไปตวยอาจ๋ารย์ล่ะ อาจ๋ารย์ เจ้า ท่านพิษณุเจ้า เออ เจ้า สาธุเน่อแม่เน่อ เจ้า เจ้า สาธุค่ะ ไป 6 โมงมาเจ้า โอ้ อ้าว หลับ หลับเหีย เอา เออ หลับ หลับ โอ้ เล่น วันนี้วันเกิดเจ้า วันนี้วันอ่อนกิ๋นเลี้ยงกั๋น อ๋อ วันเกิดอี่แม่กะ เจ้า เอ้า 72 แล้วเจ้า ดู อายุมั่นขวัญยืน อยู่ดีมีสุขนะแม่นะ สาธุ เจ้า น้องถามก่อน จะอู้กับท่านอาจ๋ารย์ เอ้า มา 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 ไหน เออ ผู้ไหน เล่นกับพ่อกับแม่มัน เออ จ้างมัน จ้างมัน อันแล้วไป อันแล้วไป สาธุเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า อ้าว เจริญปอนแม่น้อยอุทุดี เจ้า เออ เจ้า อี่แม่ อ้าว เวลาหมด วางสายเลย อะหยัง ยายพร เวลาหมดแล้ว เอ้า ตังปุ้นยังฮับอยู่กะ วัดฝายหินฮับอยู่กะ โอ้ย กะเดี๋ยวเปิ้นรายก๋านคนอื่นกะ วัดฝายหินน่ะ เจ้า ฟัง ท่านช่วยลูก ท่านพระครูนั่นก็จบ โอ้ เจ้า เจ้า ขอบคุณยายพรเน่อ เจ้า ขอบคุณสถานีวิทยุวัดฝายหิน ท่านอาจ๋ารย์ใหญ่ ต่อไปก็จะเป๋นรายก๋านของครูบาอาจ๋ารย์รูปอื่นเน่อ 20 นาฬิกาถึง 22 นาฬิกา วันนี้วันพฤหัสบดีใผนี่ยายพร วันพฤหัสใผ อ๋อ ตุ๊ลุง กะ เดี๋ยวนี้เฮาบ่ฮู้ใผนะ ถ้า เอ๊ะ อย่างใดนี่ อัน ถ้า อ๋อ เออ เออ เดี๋ยวนี้ เออ ฟังเปิ้นไปก่อนเนาะ เดี๋ยวถ้ามีใผจัดก็บอกกั๋นแล้วกั๋น จ้า ถ้ามีใผจัด ยายพรโทรบอกเน่อ สาธุเจ้า อ้าว เวลาหมดพอดีเน่อ ญาติโยมตังหลาย อาตมาอันกลับหน้ากล้องมาตางนี้แล้วก็เพื่อจะหันไฟ เลยบ่หันว่าศรัทธาใผพ่องตั๊กมาในอัน ในเฟซบุ๊กเน่อศรัทธา เลยบ่ได้ตั๊กใผ ขอสุมาอภัยเป๋นอย่างสูง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง